오이. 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 제가 제 영상에서도 이 도끼 여러 번 제가 추천을 드렸죠. 굉장히 좋습니다. 도끼 사용해 보신 분이라면 바로 아실 거예요. 정말 안전합니다. 안전성은 아마 전 세계 최고가 아닐까, 가장 안전한 도끼가 아닐까 생각이 들고요. 생산성도 굉장히 좋습니다. 아까 대표님 말씀하신 것처럼 해보시면 알아요. 이거 하는데 한 5분도 안 걸립니다. 요거 하는데 정말 1분도 안 걸려서 쪼갤 수 있습니다. 생산성 굉장히 좋습니다. 특히 고기 구우실 때 잘게 쪼개시는 분들 정말 좋아요. 허리 절대 안 아픕니다. 진짜 도끼날 날라가갖고 어디 다칠 염려도 없고요. 안전성, 생산성은 굉장히 좋습니다.